เจ้าก็สิตาย เปิดนี่ล่ะ เรียนท่านนายกองค์การบริหารส่วนตำบลหนองเหล่า ดิฉันนางรัตนา ปลัดองค์การบริหารส่วนตำบลหนองเหล่า ในนามของคณะผู้จัดการอบรม ขอขอบพระคุณท่านเป็นอย่างสูงที่กรุณาให้เกียรติมาเป็นประธานในพิธีเปิดโครงการอบรมในวันนี้ ตามที่องค์การบริหารส่วนตำบลหนองเหล่าได้กำหนดมาตรฐานทางคุณธรรมและจริยธรรม ของพนักงานส่วนตำบล พนักงานจ้าง และพนักงานจ้างเหมาบริการ ขององค์การบริหารส่วนตำบล เพื่อใช้เป็นแนวทางปฏิบัติ เป็นเครื่องกำกับความประพฤติของตน เพื่อรักษาผลประโยชน์ส่วนรวม และประเทศชาติ เหนือกว่าประโยชน์ส่วนตน และไม่มีผลประโยชน์ทับซ้อน การมุ่งผลสำเร็จของงาน รักษามาตรฐาน มีคุณภาพ โปร่งใส และตรวจสอบได้ การยึดมั่นในหลักจรรยาวิชาชีพขององค์กร องค์การบริหารส่วนตำบลหนองเหล่าจึงได้จัดทำโครงการอบรมพัฒนาบุคลากรด้านคุณธรรมจริยธรรมขององค์การบริหารส่วนตำบลหนองเหล่าขึ้น ณ วัดหนองเหล่า ตำบลหนองเหล่า อำเภอเขื่องใน จังหวัดอุบลราชธานี โดยมีวัตถุประสงค์ดังนี้ หนึ่ง เพื่อพัฒนาบุคลากรในสังกัด สามารถนำหลักคุณธรรมและจริยธรรมไปพัฒนาคุณภาพชีวิตในประจำวัน และประยุกต์ใช้ในการทำงานได้อย่างเหมาะสม สอง เพื่อปลูกจิตสำนึกและพัฒนาความรู้ด้านการเสริมสร้างวินัย ความซื่อสัตย์สุจริต คุณธรรมและจริยธรรมในการปฏิบัติหน้าที่ราชการ สาม เพื่อสร้างความสมัครสมานสามัคคี ลดความขัดแย้งภายในองค์กร และการปฏิบัติงานร่วมกันอย่างมีประสิทธิภาพ องค์กรมีความโปร่งใสในการบริหารงาน การฝึกอบรมในครั้งนี้มีผู้เข้าร่วมการฝึกอบรมได้แก่ผู้บริหารท้องถิ่น สมาชิกสภาท้องถิ่น พนักงานส่วนตำบล พนักงานจ้าง และพนักงานจ้างเหมาบริการ จำนวน 67 ราย บัดนี้ได้เวลาสมควรแล้ว ผมขอกราบเรียนเชิญท่านประธาน ได้กล่าวเปิดโครงการอบรมพัฒนาบุคลากรด้านคุณธรรมจริยธรรมขององค์การบริหารส่วนตำบลหนองเหล่า เป็นลำดับต่อไป ขอกราบเรียนเชิญค่ะ เรียนท่านผู้เข้าฝึกอบรมทุกท่าน ผมรู้สึกยินดีเป็นอย่างยิ่งที่ได้มีโอกาสมาเป็นประธานในพิธี ในการเปิดโครงการประชุมโครงการอบรมพัฒนาบุคลากร คุณธรรมจริยธรรมขององค์การบริหารส่วนตำบลหนองเหล่าในวันนี้ จากการกล่าวรายงานตามวัตถุประสงค์ของการฝึกอบรม จะเห็นได้ว่าการปลูกจิตสำนึก และพัฒนาความรู้ด้านการเสริมสร้างวินัย ความซื่อสัตย์สุจริต คุณธรรมและจริยธรรม เป็นสิ่งสำคัญในการปฏิบัติหน้าที่ราชการ ทำให้พนักงานส่วนตำบลขององค์กรมีความสมัครสมานสามัคคี ปฏิบัติงานร่วมกันอย่างมีประสิทธิภาพ องค์กรมีความโปร่งใส ผู้รับการอบรมสามารถนำหลักคุณธรรมและจริยธรรมไปพัฒนาคุณภาพชีวิตในประจำวัน และประยุกต์ใช้ในการทำงานได้อย่างเหมาะสม สุดท้าย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลายจงดลบันดาล ให้ทุกท่านจงประสบแต่ความสุขความเจริญยิ่งๆ ขึ้นไป บัดนี้ได้เวลาอันเป็นมงคลแล้วเลิกแล้ว ผมขอเปิดโครงการอบรมพัฒนาบุคลากรด้านคุณธรรมจริยธรรม การบริหารส่วนตำบลหนองเหล่า ณ บัดนี้ ขอบคุณครับ ประมาณเนาะ ก็คือ ครับ ก็สำหรับมื้อนี้ก็ถือว่าเป็นโอกาสและเป็นบุญกุศลนะครับ หลายหม่องหลายบ่อนที่ทาง โดยเฉพาะทางเจ้าหน้าที่ ทางท่านรอง ทางทุกท่านนะครับ ได้ร่วมกับทางพระคุณเจ้านะครับ ได้เข้าไปทำบุญตักบาตรถนนสายวัฒนธรรม ซึ่งมันมีแต่ทางเจ้าภาพประจำชาติและก็มีสำหรับมื้อนี้นะครับ ก็ถือว่าเป็นบุญเป็นกุศล ทางท่านผู้ใหญ่บ้านเพิ่นก็ได้ฝากมา เพราะว่าเพิ่นมีแนวก่อสร้างหลากหลายอยู่ ยังบ่สำเร็จลุล่วง เพราะว่าใช้เงินทุนงบประมาณค่อนข้างที่จะหลาย คิดแล้วว่าจะบ่หลายปานนั้น เพิ่นบอกผมว่าประมาณแสนเศษ อันนี้บอกเล่ากล่าวสิทธิ์กับทางพี่น้องตำบลหนองเหล่า สิ่งใดสิพอช่วยกันได้ สิ่งใดสิพอเสริมชูกันขึ้นไปนะครับ ช่วยกันพัฒนาเสริมสร้างบุคลากร แล้วก็ทางวัดทางใดนะครับ ช่วยกันผู้เล็กๆน้อยๆ ตามที่ผมได้คุยกับเพิ่นนะครับ ผมก็เลยแนะแนวในสิ่งที่มา เฮาบ่เอาหลายดอก เอาน้อยๆ แต่มันหั้นหลายแนว หลายหม่อง หลายคนมีศรัทธานะครับ ตรงนั้น เพิ่นก็เลยจั่งจะบอกเล่ากล่าวอีกพี่น้องอีกครั้งหนึ่งนะครับ สำหรับช่างๆ เพิ่นมีการก่อสร้าง งบประมาณเพิ่นเฮ็ดไปแล้ว ผมบ่คิดว่ามันจะถึงขนาดนั้นนะครับ ประมาณแสนเศษๆ นะครับ เกือบ 3 แสนหรือยังก็นะครับ แสนกว่า เพิ่นก็เฮ็ดแบบดีอยู่ ก็ได้มอบขนมนมเนยให้กับผู้ด้อยโอกาส กับพี่น้องเด็กๆ นะครับ บ่ว่าโรงเรียน บ่ว่าอันนี้ ก็ได้รับความเมตตากับทางท่านเจ้าคณะตำบล ทั้งพระครูจันทร์ร่างวัด วัดป่ามงคลย่างภูขาด เพิ่นก็ไปบ่ได้ถอด ส่ำกันกับเฮานี่ล่ะ ซุมื้อนี้ถือว่างานหลายนะครับ แม่นหยังก็ซ่าง หลายก็อดเอา หลายก็อย่าจ่ม ไปตามวิธีการของมัน เพราะว่าไปไสก็เป็นบุญเบิด โดยเฉพาะมื้อนี้นะครับ เฮามามื้อนี้ก็ถือว่าเอาใจมานำกันเบิดทุกคนนะครับ มาทำบุญ โดนๆ ลางคนก็บ่ได้เข้าวัดจักเทื่อ ปีนี้ในกิจกรรมนี้ก็ถือว่าเฮามาร่วมกิจกรรมร่วมกัน ทุกคนเอาใจใส่กันเด้อครับ แต่ว่าของผมได้บอกกับทางท่านหัวหน้าสำนักและท่านปลัด ทุกท่านทุกคน ช่วงประมาณเที่ยงอย่าฟ้าวถามหาเด้อ เพราะว่าจะได้ไปงานฌาปนกิจศพพี่น้องบ้านโพนเมือง เพิ่นบอกมา เล่ามา ก็สิได้ไปยามเพิ่นแหน่นะครับ เป็นเกียรติและเป็นศักดิ์ศรีให้เพิ่นนำ เพราะว่าเฮามาอยู่จุดนี้แล้ว พี่น้องบอกเฮาก็ต้องไปนะครับ มื้อนี้ก็ถือว่าขออำนวยอวยพรให้พี่น้องได้รับความสุข ความเจริญ สิ่งหนึ่งประการใดก็ขอให้สมความมุ่งมาดปรารถนานะครับ ตลอดปีและตลอดไป ขอขอบคุณครับ สวัสดีครับ ท่านต่อไปครับ เรียนเชิญท่านกมลรัตน์ จันทร์เพชรนะครับ พาประกอบทางศาสนพิธีต่อไป กราบเรียนเชิญครับ ครับ กราบนมัสการท่านพระครูกันทศีลานุวัฒน์ เจ้าอาวาสวัดป่ามงคลยาง เรียนท่านพิมล ทองไทย นายกองค์การบริหารส่วนตำบลหนองเหล่า ประธานในพิธีครับ ม่วนไหสิ วันนี้กระผมได้รับเกียรติอันสูงยิ่งนะครับ จาก